Romjal tal paiwi kwthar Eid ni tongthokmung bai mosjid nok sap sutra khlailaijak. Kwthar Ramjan tal paimani yagulo tongthothok Eid ter palai laimano Muslim dhormoni maninai bosong. Roja tongmani tal wngkha Islam dhormono maninai rokni bagwi kwthar kaisa tal hinwi manijago. Kokno tongo, tabuk bai laithangjak 1400 bisi swkang Ramjan talono Islam dhormoni kwthar Quran bijap puila kokthai Hazrat Muhammad ni yago kwlaio. Aboni bagwino o tal Islam dhormo namaj poriwi roja tongna chengo. Sal hapmani ulo iftar khlaimani bisingtwi roja swbaio. Atwi khlaiwi talsa romwi roja manio. Aboni ulo phaio kotor Eid eba Eid ul Fitr. Tal naimani bisingtwino o Eid palaijago. Phainai 31st March kokti salo palaijaknai Islam dhormoni kotor Eid. Phiya Saudi Arobo tal naimani yagulono Eid ni sal chongjaknai. Bwskangni Eid no naharwino Agartala Gedumia Mosjid sap sutra khlaina chengjak. Kwtal kanmung bai bwskangni kokti salni phungo Gedumia Mosjid o namaj purijaknai. পরিষ্কার করার মূল উদ্দেশ্যটা কি? কি কারণে, কেন পরিষ্কার করা? আমাদের গেদুমিয়ার মসজিদে পরিষ্কার চলছে কাজ। আমাদের এই আগামী এখন চলিত ঈদ উল ফিতর, সামনে ঈদ আসছে, ঈদের প্রস্তুতির জন্য সাফাই চলছে এবং বিগত রমজান মাস অতিবাহিত হয়েছে। এখন আমাদের সম্মুখে ঈদ উল ফিতর দিন চলে আসছে, এই জন্য সাফাই চলছে, রং কাজ চলছে, গ্লাসের কাজ হবে, গ্লাসের কাজ আজকে শুরু হয়ে যাবে এবং রঙের কাজ, সাফাই, এগুলা কাজগুলা চলছে। দূর দূর থেকে, শহর থেকে লোক আসে ময়দানের মধ্যে, সমস্ত ময়দানের মধ্যে লোক ফুল হয়ে যায়। এই সাফাইয়ের কাজ চলছে। এইভাবে আমরা প্রতি বছরে সাফাই করি, এই বছরে সেভাবে কাজ চলছে। এই হিসাবে সাফাইয়ের কাজ চলছে আর কি। আমরা সবাই ঈদ উল ফিতরের যাতে সেই অনুষ্ঠান সবাই খুশি সুন্দরভাবে আদায় করতে পারি, সফল সবাই যাতে অংশগ্রহণ করতে পারে, এই কাজকে সম্মুখে রেখে আমরা সবাই একত্রিত হয়ে এখানে ঈদ উল ফিতরের নামাজ অনুষ্ঠিত হবে। আপনার চাঁদ যেদিন দেখা হবে, এই পরের দিন হবে। 29 তারিখে হইতে পারে, 30 তারিখে হইতে পারে। এখন পর্যন্ত পুরা ফাইনাল বলা যাচ্ছে না, কিন্তু চাঁদ যেই দিন দেখা হবে, পরের দিন আমার ঈদ উল ফিতরের নামাজ সেই গেদুমিয়া মসজিদের ঈদগার ময়দানের মধ্যে অনুষ্ঠিত হবে। তার জন্য প্রস্তুতি। তার জন্য সে আমাদের সেই ঈদগার ময়দানে প্রস্তুতি চলছে। Bureau Report, Khumpui.